ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นเนาะครับ บ่ใจ้ว่าเข้ามาเฮียนเลย บ่ได้สมัยบ่าเดี่ยวเนาะ กะขะ กะขะงะ จะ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  โอ้โห อันนั้นเปิ้นอันมุขปาฐะก็บ่มาเมินเลยนะครับ ก็อย่างว่ามันก็ก๋านมุขปาฐะนี่มันก็จะเพี้ยนไปเรื่อยๆ นะครับ บ่าเดี่ยวเถียงกั๋นจ๋นบ่อัน เอ้า บ่สิ้นสุดนะครับ หันก่อ ก็อิดใจ๋แล้วนะครับ หมู่เฮาความกึ๊ดมันหลาย หลาย หลาย หลายตี้หลายตางนะครับ หลายคน แต่ผมเองนี่ผมเอา โทษที ผมสิกขาเอาจากอันเก๊าเหง้าของภาษาล้านนาเปิ้นนะครับ เปิ้น เฮาปะกอยก่อนว่าอันภาษาล้านนาเปิ้นเขียนต้นๆ น่ะ เปิ้นเขียนไว้ใดนะครับ แต่ก็อย่างว่ามันก็ต๋อนต้นๆ มันก็ยังบ่สมบูรณ์เตื้อนะครับ มันก็เอาละ มันก็ต้องมีก๋านเปลี่ยนแปลงมาล่อง ก็คือขอหื้อมันเปลี่ยนแปลงไปตางตี้ดีนะครับ อย่าไปเข้าใจ๋ผิดนะ บางคนมาเข้าใจ๋ผิดนี่มันก็เลยไปกั๋นใหญ่อะ เถียงกั๋นมู่ว่าไว บ่าเดี่ยวนี้มันก็อย่างว่า เอาละ เฮาไปใจ๊เอาต้นฉบับเปิ้นว่าอย่างใดก่อนนะครับ แล้วเฮาก็ก้อยๆ มาดัดแปลงหื้อเป๋นภาษาล้านนาปัจจุบันนะครับ เปื้อหื้อมันถูกต้องนะครับ ต๋ามอักขระวิธีนะ หันก่อ ครับ ผมจะก้อยๆ เล่าไปนะครับ ถ้าใผมีหยังอันสงสัยก็เขียนถามมาได้นะครับ โอเคนะครับ เฮาอู้เถิงภาษาเนาะครับ เฮาบ่อู้ไปเถิงเลิกเด้อ เอาแค่สุโขทัยนี่ก็ปอ อันป้อขุนรามคำแหงเปิ้นก็ประดิษฐ์อันอักษรมาเนาะครับ อักษร เปิ้นเอามาจากอัน เปิ้นก็พัฒนามาจากภาษาขอมนะครับ อักษรขอมนะครับ มาเป๋นอันภาษาปาละวะของเปิ้นนะครับ อันภาษาป้อขุนนะ ขนาดอันภาษาป้อขุนนั้นเปิ้นก็แกะแล้วแกะแถม อ่านแล้วอ่านแถมนะครับ หลายคนมันก็ยังบ่เต้ากั๋นนะครับ หันก่อ ก็โอเคนะครับ มันก็จะต้องว่ากั๋นไปต๋ามนั้นนะครับ หันก่อ หลังจากป้อขุนรามคำแหงเรียบร้อยแล้ว โอ้ สมัยนั้น ภาษาล้านนาเฮายังบ่มีเตื้อนะครับ หันก่อ พญามังรายมาตี๋ตี้ละปูนเนี่ย ก็มาตี๋เมืองละปูนนี่ก็ได้เมืองละปูนไป ก็อันเมืองละปูนนี่เปิ้นมีอักษรมอญนะครับ ไปเจื้อเราไป พอตี้อัน อะหยัง หอพิพิธภัณฑ์สถานแห่งชาติ ไอ้หอพิพิธภัณฑ์น่ะของอันละปูนนะครับ อู้ อันนั้นเปิ้นฮ้องว่าอันอะหยัง ศิลาจารึกของภาษามอญเต้าเต็มไปหมดแล้วไงมา โอเคนะครับ ภาษาละอันป้อขุนรามคำแหงนั้นมันเผยแพร่มาเนาะ สมัยอันต่อมา หลังต่อมา หลังยุคอันป้อขุนรามคำแหงมาละ เปิ้นก็จะมีพระอัน พระมาเผยแพร่อันตั๋วหนังสือฝักขามนะครับ หันก่อ หยาดยายลงมา หันก่อ ครับ เฮามาปะตี้อันวัดอัน วัดเจียงยืนเนาะครับ บ่ใจ้วัดเจียง วัดหยัง วัดเจียงยืนนะครับ วัดอันตี้อันเมืองละปูนนี่นะครับ หันก่อ อันวัดพระยืน พระยืน พระยืน ไม่ใช่เจียงยืน เจียงยืนมันเจียงใหม่ ก็โทษที โทษที วัดพระยืนนะครับ พระยืน ตี้อันเผิกปอนตำบลเมืองยองมันนะครับ วัดพระยืน เปิ้นมีอันศิลาจารึกตั๋วฝักขามไว้นะครับ พระมีรูปนึ่งอะ ผมจ๋ำจื้อบ่ได้ละ พระอะหยังสมณะนะ เปิ้นก็มาสลักภาษาฝักขามไว้อันตี้อันตี้วัดพระยืนนั่นละปูนนะครับ แล้วต่อจากนั้นบ่กี่ปี๋เปิ้นก็มาสลักอันพระหนังสือฝักขามตี้วัดเจียงยืน ว่า วัดอะหยังละเนี่ย ตี้เจียงใหม่อะครับ วัดเจียงใหม่ วัดอัน จ๋ำบ่ได้ละ ตี้วัดเจียงใหม่นะ วัดเนี่ย ต้านไปค้นเอาคนเดียวนะฮะ มันมีหลักศิลาจารึกอยู่หั้นเต็มวัดนะครับ อันของอัน มันเป๋นภาษาฝักขามนะครับ หันก่อ มีสองตี้นะครับ เจียงใหม่ก็มีตี้นะครับ วัด แล้วก็ วัดกู้คำนี่ก็ว่าวัดอะหยัง จ๋ำบ่ได้เลย ขอโต้ษทีนะ อู้ผิดไปนะ มันอย่างว่า มันอายุมันนักแล้ว มันเป๋นอย่างเงี้ย จ๋ำบ่ได้ เออ หันก่อ เจียงว่ามันมีสองวัดนะครับ หันก่อ ปราสาทฝักขามนะครับ หันก่อ รุ่นนั้นน่ะ สมัยนั้นน่ะ ประมาณ 19 แล้ว หันก่อ 19 ป๋ายๆ แล้ว หันก่อ มันเป๋นยังไงมา เออ อันสักขนาดไอ้ ต๋อนอันอะหยัง เปิ้นฮ้องว่าสัมมนา สัมมนาอันพระธรรมะ อันพระไตรปิฎกนะ ล้านนา หันก่อ สมัยนั้น เปิ้นยังบันทึกเป๋นอักษรพม่าอยู่นะครับ หันก่อ เออ ต้านว่าอย่างใดล่ะ ต้านลองกึ๊ดเอา ว่าเปิ้นจะมาเอาตั๋วหนังสือล้านนาไปสลักแล้วครับ มันบ่มีเตื้อ มันบ่มีใจ๊เตื้อ เออ โอเคนะครับ เอานะ สมัยอันพระเจ้าอย่างติโลกราชก็ว่าอย่างนั้น ตี้เปิ้นอันสัมมนา เออ จ๋ำผิดก็อนุโลมกั๋นพ่องเน่อ ก็คืออันสัมมนาพระไตรปิฎกน่ะ มา จ๋นเถิงมาปรากฏอันหลักฐานนะครับ หลักฐานของตี้ภาษาล้านนาตี้ปรากฏขึ้นเนี่ย เออ ก็ตี้วัดจ๊างก๊ำนะครับ เมืองน่านนะครับ หันนั้นไปผ่อแล้ว ผ่อแล้ว หันก่อ เนี่ย หันก่อ อันเนี้ย หลักศิลาจารึกของอันวัดจ๊างก๊ำ หันก่อ ไก๋ พญาเสวย หันก่อ เนี่ย หันก่อ มันมีอันตี้เปิ้นสลักไว้ ตั๋วอื่นๆ ก็อ่านยากพ่องเน่อ หันก่อ อันเนี้ย เนี่ย หันก่อ อันนี้เป๋นเริ่มต้นนะ เริ่มต้นของภาษาล้านนา ก็ถือว่าเอาตรงนี้ละ เออ อาจจะเกิดมาก่อนนี้ 100 ปี๋ ก็บ่ว่ากั๋นเนาะครับ หันก่อ เพราะว่ามันบ่มีอัน บ่มีตี้อ้างอิงแล้วครับ เออ เอาอันนี้แหละ เอาวัดจ๊างก๊ำอะ ตี้เป๋นอ้างอิงอะ 2092 นะครับ 2092 นะ ตี้เปิ้นสลักไว้นี่นะ หันก่อ อาจจะมี 2021 22 อะหยังก็มีอะ หันก่อ หรืออาจจะมีตี้ปรากฏอยู่ตี้ปู๊นนะครับ วัดส้มสุกนะครับ ตี้เมืองฝางว่า มันก็ อันนั้นก็มีลาย มันก็มีลายอันอักษรล้านนาพ่องแหละ สมัยเดียวกั๋นนี่แหละ รุ่นๆ กั๋นเนี่ย หันก่อ ก็เฮาถือว่าอันนี้ 2092 เนี่ย ถือว่าเป๋นอัน ถือว่าเป๋นก๋ำเนิดล้านนากั๋นแล้วกั๋นนะครับ ต้านครับ ถ้าต้านมีหลักฐานอันก่อนหน้านี้ก็เอามาเปียะพ่องเน่อ ผมถือเต้าเอี้ยละ 2092 นะครับ ถือว่าเป๋นก๋ำเนิดล้านนา ก็มาเถิงปัจจุบันนี้ก็ 6 เนาะ ก็ 26 ก็ประมาณ 500 กว่าปี๋เนาะ หันก่อ 500 กว่าปี๋ เออ เกือบๆ 600 ละ 500 กว่าปี๋ โอเคนะครับ หันก่อ เอาละ อันนี้อันเฮาเป๋นภาษาล้านนาเนี่ย มันมาจากอันภาษามอญนะครับ อันมันสายมาจากภาษามอญ เพราะว่ามันใก้ๆ กั๋นนะ ตั๋วกะเนี่ย คล้ายๆ กั๋นนะครับ หันก่อ เพียงแต่ว่ามันปิ้นกั๋นว่าเอาไปใจ๊ตั๋วนั้นตั๋วนี้นะ หันก่อ คล้ายๆ ภาษามอญนะครับ ก็สายมันมาจากภาษามอญ หลังจากอันนี้เนี่ย หลังจากอันเนี้ยเป๋นภาษา ส่วนมากเป๋นภาษาธรรมพ่อง ภาษาอะหยังพ่อง มันป๋นกั๋นเนี่ยนะ ก็หันก่อ เป๋นอันตี้อัน ต่อมาก็อัน จาวบ้านเปิ้นก็มาอันเป๋น นี่ หันก่อ จาวบ้านเปิ้นก็เอามาอันเขียนเป๋น เปิ้นว่าแต๊แป๊บยาน่ะ เออ เนี่ย แต๊แป๊บยา แต๊แป๊บยาน่ะ หันก่อ แต๊แป๊บยา แต๊แป๊บยาน้อยๆ น่ะ เขียนเป๋นต๋ำฮายานั่นน่ะ หันก่อ มันอยู่ในนั้น หันก่อ รุ่นนั้น รุ่นนั้นก็ยังว่ามันยังพัฒนาอันไม้เอกไม้โท หรือไม้เยาะไม้ขอจ๊างบ่ได้เตื้อนะ ก็มันบ่ได้เลย หันก่อ แม้กระทั่งภาษาไทยเปิ้นก็บ่ใจ้มีนะ ก็สมัยนั้นนะครับ หันก่อ ภาษาไทยเปิ้นมีแค่อันนี้ นี่ มีมาบ่เมินเนี่ย มาสมัย ร.6 นี่บ่ได้นะครับ ไม้เอกไม้โทไม้ตรีไม้จัตวาน่ะ มีครบเครื่องเมื่อสมัย ร.6 นี่บ่ได้นะครับ หันก่อ ภาษาไทยน่ะ ก่อนๆ มาเปิ้นก็บ่มีเหมือนกั๋น ปอๆ กั๋นนะ หันก่อ ก็คืออันของภาษาล้านนาเฮาก็บ่มีนะ มีไม้เยาะไม้ซัด เปิ้นอัน มันบ่เหมือนภาษาไทยเนาะครับ ภาษาไทยเปิ้นอัน เปิ้นมีไม้เอก ไม้โท ไม้ตรี ไม้จัตวา แล้วเปิ้นผันไปต๋ามเสียงนั่นนะครับ เอก โท ตรี จัตวา มันเอก โท ตรี จัตวา เปิ้นผันได้ห้าเสียงนะครับ หันก่อ ของเฮานี่มันผันได้หกเสียง เพราะหยัง เพราะอย่างอี้นะครับ หันก่อ หันก่อ เพราะอย่างอี้ เพราะว่าอันภาษาล้านนาของเฮานี่เปิ้นจะแบ่งเป๋นสองเผิกนะครับ หันก่อ อันนี้เปิ้นบ่บอกนะครับ ในตำราน่ะ ผมวิเคราะห์เอาเองนะครับ หันก่อเนี่ย โอเคนะ หันก่อ หันก่อ เปิ้นจะแบ่งออกเป๋นสองเพิกอะ ตั๋วกะกับตั๋วก๊ะ หันก่อ เปิ้นมีสองตั๋วนะ ตั๋วกะกับตั๋วก๊ะ หันก่อ ตั๋วกะอักษรสูง ตั๋วก๊ะอักษรต่ำ หันก่อ เนี่ย หันก่อ อันนี้ก็ตั๋วปะ ตั๋วปะกับตั๋วป๊ะ หันก่อ ตั๋วปะอักษรสูง ตั๋วป๊ะอักษรต่ำ หันก่อ แล้วตั๋วนะ ตั๋วนะ หันก่อ นะอักษรต่ำ หันก่อ ตั๋วนะ เอาตั๋วหะมาก้ำ เป๋นตั๋วหะ เป๋นตั๋วนะ นะอักษรสูง หันก่อ ตั๋วนะอักษรต่ำ หันก่อ เนี่ย เปิ้นก็แบ่งเป๋นอักษรสูง อักษรต่ำ หันก่อ แต่แล้วอักษรสูงเนี่ยก็ผันได้สามเสียง ผันได้สามเสียง กับเสียงจัตวานะครับ มา เสียงจัตวา เสียงเอกนะครับ หันก่อ แล้วก็เสียงโทเมืองโทพิเศษนะครับ หันก่อ อันนี้อู้เถิงอันโทพิเศษโทเมืองนี่มันเป๋นสำเนียงของอันไตยวนนะครับ ผมอู้ในสำเนียงของไตยวนนะครับ หันก่อ อันตั๋วนะเนี่ย ตั๋วนะอักษรต่ำเนี่ยก็ผันได้สามเสียงนะครับ หันก่อ ผันได้เสียงสามัญนะครับ หันก่อ ผันได้เสียงอัน เสียงโทนะครับ โทปกติ โทไทยน่ะ หันก่อ แล้วก็เสียงตรีนะครับ หันก่อ หันก่อ ก็แบ่งกั๋นเป๋นสามเสียงเนี่ย หันก่อ ก็อ่านไปต๋ามนั้น หันก่อ อ่านไปต๋ามนั้น ก็สมัยนี้ยังอ่านไปต๋ามบริบทอยู่ อ่านได้สามเสียงนะครับ แต่ท่านต้องไปอันเติงเอานะครับ วัน เอาละ เอาละ วันนี้เฮาลองอ่านดูนะครับ แล้วผมจะก้อยๆ แนะไปนะครับ หันก่อ ก้อยๆ ก้อยๆ แล้วก็โอเคนะครับ เอาไปดูอันตี้อันเทียบไว้นะครับ เอาละเนี่ย เอาเพิกอ่าน อันนี้หันก่อ อันนี้ของอันต้นตำรับเปิ้นนะ เอา เฮามาแปลอันเขียนเป๋นพระอัน อันเนี้ย เนี่ย มาเขียนเป๋นอัน เนี่ย มันมีตั๋วหะนะ ตั๋วหะ ไม้ซัด หันก่อ อันเนี้ย ตั๋วหางนะ หันก่อ อันนี้หางนะ หันก่อ ไม้ก๋า ตั๋วดะ ตั๋วดะสะกด หันก่อ อันเนี้ย เปิ้นมีเลย หันก่อ อันนี้มันหลีกเลี่ยงบ่ได้ละ หันก่อ มันต้องอ่านว่านาดนะครับ เออ นาด เสียงเอกนะครับ มันบังคับเลย บังคับเสียงเอก เพราะว่ามันสะกดด้วยกะดะบะนะครับ หันก่อ หันก่อ สะกดด้วยกะดะบะ มันจะต้องลงเสียงเอก หันก่อ เออ ถ้าสมมุติเป๋นอันนี้เป๋นอักษรสูงนะ เอาลงนาดนะ หันก่อ ถ้าเป๋นอักษรต่ำก็คือนะเนาะ นะ เอานะเปลี่ยนเป๋นตั๋วนะ มันก็นาด นาด หันก่อ ได้เสียงโท หันก่อ มาก็ อันนี้มันบังคับเสียงนะครับ ไม้ซัดนี่มันเป๋นไม้กำกับเสียงนะครับ ไม้ซัดกับไม้ก๋งนะครับ ไม้ก๋งอะ ไม้ก๋งกับไม้ซัดนี่เปิ้นถือว่าเป๋นไม้กำกับเสียงนะครับ สมัยนั้นอะ อันนี้หนีบ่ออกแล้ว นาด นาดนะครับ นาด เนี่ย เขียนตั๋วลุ่มนี้ นาดนะครับ อันตั๋วต่อไปแล้วครับ ตั๋วนา ไม้ก๋างโมน นำ นำ ใส่ไม้ซัด ไม้ซัดนะครับ ไม้ซัด บ่ใจ้ไม้ขอจ๊างนะครับ ไม้ซัด หันก่อ อ่านได้สามเสียงครับ อ่านนำ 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 อ่านได้สามเสียงนะ นำ เสียงสามัญนะครับ นำ เสียงโทนะครับ นำ นำ เสียงโท นำ นำ เสียงอันตรีนะครับ หันก่อ ท่านเอาไว้ก่อนว่าท่านจะอ่านออกเสียงอะหยัง อันนี้เรา เออ อันนี้มันเรา อันนี้ โทษที โทษที อันนี้มันตกไปหน่อย เออ อันนี้มันตกไปหน่อยแล้วก็โอเคนะครับ เอาละ อันนี้ละตั๋วปะ ตั๋วปะก้ำด้วยตั๋วละ หันก่อ เปิ้นมีตั้งแต่โบราณนั่นนะครับ เอาละมาก้ำเนี่ย เออ เปิ้นเอามาก้ำไว้เฉยๆ นะครับ สมัยนั้นมันก็เติ๊งหากั๋นอยู่เนาะ ภาษาไทยน่ะ หันก่อ ตั๋วละนี่เปิ้นเอามาก้ำเฉยๆ ตั๋วปะเนี่ยก็อ่าน เปิ้นบ่ต้องไปออกเสียงนะครับ บ่ต้องไปออกเสียง เปิ้นเอามาก้ำไว้เฉยๆ เออ หันก่อ ก้ำไว้เฉยๆ บ่ต้องออกเสียง อันนี้ก็อ่านอันเนี้ย ไม้เก๋า หันก่อ อันไม้เก๋า ไม้เก๋าก็อ่าน อันนี้ไม้ซัดนี่ทำหน้าตี้เป๋นอันกำกับไม้โก๋นะ มันเป๋นไม้โก๋บาลีก่อน หันก่อ มันก็ทำหน้าตี้เป๋นไม้ซัดกำกับไม้เก๋าตวย แล้วน้ำซับอันกำกับเสียงตวยนะ ได้สองอย่างเลย หันก่อ ก็กำนี้ก็จะอ่านว่า อันเป๋า อ่านว่าเป๋านะครับ แล้วอ่านว่าเป่านะครับ อ่านว่าเป่า เป๋า เออ เป่า เสียงเอกนะครับ เป๋า เสียงจัตวา เป่า เสียงเอกนะครับ หันก่อ แล้วก็เป้า เออ เป้า เสียงโทเมือง โทพิเศษนะ เป้า เป้า หันก่อ หันก่อ อันมันจะมีได้สองเสียงเนี่ย ตั๋วนี้ มันมีความหมายก็คือเป่ากับเป้านะครับ เป่านี่มัน น้ำเป๋า น้ำเป๋า เออ ก็อ่านบ่ได้เรื่องนะครับ หันก่อ ก็อ่านหื้อมันได้เรื่องนะ เอาแค่นี้ก่อน อันเนี้ย นาด นาดนำ นำเป่า น้ำเป๋า นาดนำเป๋าก็ เฮ้ย มันบ่มีใผอู้เฮ้ย นาดนำ นาดนำเป่า เออ อันนี้นำนะครับ เออ ถ้าเป๋นยองเปิ้นออกเสียงนำนะครับ นาดนี่ก็นาดนำเป๋า อันนี้เนี่ย อันนี้เป๋นสำเนียงอันไตลื้อไตยองนะครับ เอาละ เฮามาอู้เถิงไตยวนนะครับ นาดน้ำ เออ เอามา น้ำนี่ หันก่อ นาดน้ำนี่ เออ เข้าท่าหน่อย เข้านาดน้ำ มันต้องเป๋นนาดน้ำนะ นาดน้ำ นาดน้ำ น้ำอันนี้อ่านว่าเป๋า เป่า เป้า น้ำเป่า เออ น้ำเป่าก็ได้เรื่องนะครับ น้ำเป่า น้ำเป่าก็ใจ๊ได้นะครับ น้ำเป่าอะ น้ำเป่าก็คือน้ำบ่ดายนะครับ น้ำเป่า น้ำบ่ดายฮะ เออ หรือ นาดน้ำเป้า เออ น้ำเป้าก็ได้นะครับ หันก่อ น้ำเป้า หันก่อ เออ เป้านี่ก็คือเอาใบเป้ามาต้มเป๋นน้ำนะ นาดน้ำเป้า เออ แม่น เนี่ย เอาละ ท่านจะอ่านว่านาดน้ำเป้า หรือนาดน้ำเป่า เออ ก็น้ำเป่าก็คือน้ำบ่ดายนะครับ เอาละ เอาก็ได้สองอย่างนะครับ หันก่อ ก็แล้วแต่ท่านจะแปลนะครับ นาดน้ำเป่า อันนี้ตรงตั๋วนะครับ อันนี้บ่ต้องไปดิ้นออกละ หันก่อ อันนี้มันตั๋วตะ หันก่อ เสียงสามัญนะ ต้องใจ๊ตั๋วตะนะครับ หันก่อ หันก่อ เปิ้นเขียนไว้เลย ตังนะครับ อ่านว่าตัง อ่านว่าตั้ง อ่านว่าตัง อ่านได้สามเสียงนะครับ เนี่ย อ่านตัง ตั้ง ตังนะครับ หันก่อ อาจจะตัง ก็แล้วแต่ มันบ่ได้เข้าท่า มันต้องตังนะครับ หันก่อ นาดน้ำเป่าตัง ตัง อันนี้เลขสาม สามธรรม ก็ว่าสาม หันก่อ หันก่อ มันเป๋นเลขสามอะ มันสามโหรากับสามธรรมนะ มันต้องเขียนปนกั๋นนะครับ หันก่อ เอาได้แล้วนะครับ นาดน้ำเป่า หรือนาดน้ำเป้าตังนะครับ เอาละ ตัง อันนี้ได้แล้วนะครับ ช่วงนี้นะ หันก่อ เอาต่อไปเลื่อนมาแล้ว ตังสามนะครับ อันนี้สามแน่นอน สาม เลขสาม สาม สามนะ ตังสามนะ ตังสาม เออ เอาละ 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 อันนี้เหรอ อันนี้ตั๋วพะ ตั๋วพะอักษรสูง เออ อ่านได้ผี เสียงจัตวา อ่านว่าผีนะครับ อ่านว่าพี่ เออ ท่านจะอ่านว่าผีก็ผีพี่ก็ได้แหละ เออ อ่านพี่นะครับ อ่าน หันก่อ ผี ผี พี่นะครับ เอาไว้ก่อน ผี ผี พี่ อันนี้เหรอ อันนี้ไม้เก๋อ หันก่อ สมัยนั้นไม้เก๋อก็ไม้อันนี้คนเขียนนี่ อันสมัยนั้นก็ถ้าจะเป๋นจาวลื้อนะ ไตลื้อ หันก่อ ไตลื้อไตยองนี่เปิ้นอันตี้เดียวกั๋นนะครับ ไตยองก็คือชนชาติไตลื้อตี้อยู่เมืองยอง ปู๊น เมืองเจียงตุงปู๊นนะ อันเจ้ากวิละเปิ้นเอามาเมื่ออัน 200 ปี๋นี่บ่ได้นะครับ ก็คือชนชาติไตลื้อเหมือนกั๋นนะครับ ครับ ไตลื้อเปิ้นอ่านว่าเสือนะครับ เสือ ผีเสือ ผีเสือนะครับ ผีเสือ หันก่อ อันเสื้อเนี่ย หันก่อ ผีเสื้อเนี่ย อันผีเนี่ย เสียงจัตวาเนี่ย อันไตลื้อเปิ้นจะอ่านเป๋นเสียงอันปู๊น ใก้ๆ เสียงตี๋ก็เป๋นผีนะครับ ผี แล้วก็เสื้อเนี่ย มันเสียงอันโทเมืองเนี่ย โทพิเศษโทเมืองเนี่ย เสื้อ แต่เปิ้นออกเป๋นเสียงเอกนะครับ อัน หันก่อ อันไตลื้อน่ะ เป๋นผีเสือ ผีเสือนะ ผีเสือ ผีเสือตังสอง เนี่ย มันเป๋นหันก่อ อันนี้สำเนียงไตลื้อไตยองนะครับ เอาไตยวน เอาไตยวน ผีเสื้อนะครับ ผีเสื้อ อันนี้ผีเสื้อ หันก่อ มันอันไม้เก๋อกับไม้เก๋อเนี่ย มันเปิ้นใจ๊ร่วมกั๋นนะครับ ท่านอย่าไปงงนะครับ สมัยนั้นหันก่อ เปิ้นใจ๊มาตั้งแต่ต้นแล้วครับ สันนิษฐานว่าอันภาษาอันล้านนานี่มันท่านจะมาจากกั๋นของไตลื้อ จาวไตลื้อเปิ้นแป๋งเขียนมาแล้วครับ แล้วก็เอาอันหมู่ไตยวนต๋ามเจียงใหม่เวลาก้อยเอามาเขียนกั๋นตี้หลัง แล้วก็แปล คือมันเป๋นภาษาล้านนานะครับ รุ่นต่อไปนะครับ ประมาณ ก็รุ่นหลังอัน 21 มานะครับ 2100 ลงมาเนี่ย มันได้เผยแพร่มาตางเจียงใหม่ แล้วก็อันนี้อ่านว่าผีเสือ จะได้เอาผีเสื้อนะครับ ไตยวนนะครับ ไตยวน ผีเสื้อ ตัง อันนี้ตังว่าละ อ่านว่าตัง ตัง เนี่ย ตัง ตัง ตั้ง ตาง นะครับ หันก่อ มันต้องตังละ มันบ่ตั้งละครับ แต่อันเจ้ายองเปิ้น ไอ้ตังเสียงจัตมานี่เปิ้นออกไป เปิ้นใก้ๆ เสียงจีนเหมือนกับผีนะครับ ผีเสือตัง ตังสอง ตังสองนะไง มันเป๋นอย่างนั้นมา อันนี้ไตลื้อเน่อ ไตลื้อ ไตลื้อ ไตยองนะ ผีเสื้อตังสองนะ ผีเสื้อตังสองนะครับ ตังสอง เอาละ อ่ะ ผีเสื้อตังสอง อันนี้ลอ เออ เอาละ เอาละ ผีเสื้อตังสองนะครับ หันก่อ ได้ตังสองแล้วนะครับ หันก่อ อันนี้ ไม้เก๋ ไม้ตั๋วอะ อันไม้เก๋อ ไม้เก๋อหรือไม้เกือ อันสะกดด้วย อันนี้ตี๋ว่าเป๋นเลข 3 ก็ได้นะครับ หรือว่าเป๋นตั๋วดะก็ได้นะครับ อันน่าจะเป๋นตั๋วดะนะครับ อันนี้เมื่อสะกดไว้กะดะบะแล้ว อันนี้จะต้องเป๋นเอือดนะครับ เอือด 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 เอาไปก่อยอันตั๋วนะลอ เออ หันก่อ อันตั๋วดะ ตั๋วดะนี่เปิ้นมียักษ์สองยักษ์ หันก่อ อันละตั๋วดะตั๋วนี้มันมียักษ์เดียว หันก่อ ก็แล้วแต่นะครับ แล้วแต่ บางทีมียักษ์เดียว อันนี้มียักษ์เดียว อันตั๋วดะหันก่อ เอือด หันก่อ เอือ ไม้เกือนะครับ เอือด แล้วก็หันก่อ เอือด แต่ถ้าเป๋นไตลื้อเปิ้น เอิด แล้วก็เอือด เอิดนะครับ เอิด เอิด อันนี้อันงอย หันก่อ งอย เนี่ย งอย งอยก็อ่านเป๋นสามเสียงนะครับ งอย ง่อย ง้อย งอย ง่อย ง้อย หันก่อ ต้านจะอ่านหื้อมันอะหยังตี้มันเข้าท่าดีอะ ก็คือ เอือดง่อยนะ ก็เป๋นง่อยนะ เป๋นง่อยอะ เป๋นเอือดง่อยนะ หันก่อ เอือดง่อย เอือดง่อย นั่นแหละ เอาละ แปลไว้นะ สอง เอือดง่อย เอือดง่อยนะครับ เอือดง่อย เอาละ อันนี้ลอ อันนี้บ่ยากละ อันนี้อันต้นๆ นะ ภาษาล้านนาเปิ้นก็มีละ หันก่อ เอาเนี่ย อูอาเนี่ย อูอาเนี่ย หันก่อ อันเนี้ย ตั้งแต่ต้นๆ เปิ้นก็มีละ อู ตั๋วอู ไม้ก๋าเนี่ย อ่านว่าเอา เปิ้นมีตั้งแต่เก๊าเหง้าแล้วนะ เก๊าเหง้า อูอาเนี่ย อูอาเนี่ย หันก่อ อูอานะก็ อูอานะก็ เอานะ อูอา เอานะก็ เอา เอานะครับ ใบ ใบ เนี่ย หันก่อ หันก่อ ไม้ไก่เปิ้นน่ะ เปิ้นเขียนลงไป ขึ้นไปน้อยเดียว แล้วเปิ้นก็ตวัดนะครับ ก็มีหลายแบบอยู่นะครับ บางคนก็ไปยาว บางคนก็ไปสั้น บางคนตวัดเข้า ตวัดออก ไง มาแล้วแต่นะ ก็คือไม้ไก่นะครับ หันก่อ บางคนเปิ้นก็เขียนมาแล้วก็กิน้อยเดียวก็ไม้ไก่นะครับ คือไม้ไก่นะครับ เอาใบนะครับ เอาใบ หันก่อ อันนี้ก็ อันนี้เทียบมานะครับ เทียบมา หันก่อ เอาใบ เอาใบ อันนี้ก็แปลเป๋นอันแบบสำเนียงของแบบไตยวนนะครับ เอาใบ เอาใบ อันนี้ลอ อันนี้ไม้เกี๋ย หันก่อ ไม้เกี๋ย สะกดด้วยตั๋วงะ แล้วเปิ้นก็ตัดไม้เก๋ออกนะ หันก่อ เปิ้นมีตั้งแต่โบราณแล้วนะครับ หันก่อ หันก่อ ไอ้เรื่องตัดไอ้ตั๋วไม้เกี๋ย ไม้เก๋อ ไม้อะหยังหมู่เนี้ย ไม้โกะ ไม้เก๋อ ไม้เกาะ อะหยังหมู่นี้ ตี้เปิ้น ไม้โก ไม้กง อะหยังหมู่นี้ เปิ้นจะตัดอันไม้เก๋ออก หันก่อ เปิ้นบ่เอา อันอย่างกี้มันเสียนะ เสีย หันก่อ อันเนี้ย ความจริงมันต้องมีไม้เก๋อยู่ข้างหน้าเนาะ เสียนะก็ เสียสะกดด้วยอันงะ ก็เปิ้นตัดไม้เก๋ออก ก็อ่านว่าเสียง เสียง เสียง เออ ก็แล้วแต่ต้านจะอ่านนะครับ เสียง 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 เอาละ อ่าน เอาใบเสียง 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 เอ จะเอาเสียงหรือเสียงหรือเสียง เอาใบเสียง เอ๊ะ มันเกยได้ยินกับใบเสียง มันเป๋นหยัง ใบเมี่ยงกับใบเมี่ยง เออ ใบเสียง เอาใบเสียงแล้วกั๋นนะ ผมว่าเอาใบเสียงนะ เอา มันเป๋นจะไดหมู่ใบเสียงนะ อาจจะเป๋นใบเฉียงนะ ใบเฉียง ใบเหยียง เออ หันก่อ เอาละ สมัยนั้นมันว่าละ เอาใบเสียง เอาใบเสียงนะครับ อันนี้ ใบเสียง เออ เออ เอาใบเสียง เออ อันนี้มันขาด อันนี้ อันต่อไป ต่อไป เอาใบเสียง แล้วก็ใบเสียง เอาละ อันนี้ตั๋วปะ หันก่อ ไม้กิ ตั๋วดะ หันก่อ บังคับนะ ก็บังคับหื้อเป๋นเสียงตี๋ ก็ปิ๊ดนะ ปิ๊ดนะครับ หันก่อ ถ้าเอาตั๋วปะเขียนแล้วครับ ตั๋วปะเขียนมันก็เป๋นปิดนะครับ ปิด เสียงจัตวา หันก่อ อันนี้เป๋นปิ๊ดนะครับ หันก่อ แต่อันปิ๊ดนี่นะ อันปิ๊ด ไตยวนนะครับ ไตยวนปิ๊ดนะครับ ปิ๊ด อัน ถ้าไตลูป ไตลื้อ ไตยองเปิ้นอ่านเป๋นเสียงโทนะครับ เป๋นปิ๊ดนะครับ ปิ๊ด ปิ๊ด อันไตยวนอ่านปิ๊ดนะครับ ปิ๊ด อันนี้ปิ๊ดนะครับ ปิ๊ด อันนี้เหรอ อันนี้ตั๋วปะ ไม้กี้ ตั๋วสระว่าเป๋นปิว หันก่อ ปิว ปิ้ว ปิว หันก่อ ปิ๊ด ปิ้ว ปิ๊ด ปิ้ว ปิ๊ด ปิ๊ด ปิ้ว ส่วนได้ยินก็ว่าปิ๊ด ปิ้วนะ ปิ๊ด ปิ้ว ปิ๊ด ปิ้ว ปิ๊ด ปิ้ว ก็บ่ได้เกยได้ยินนะ เกยได้ยินก็ปิ๊ด ปิ้ว นะครับ ปิ๊ด ปิ้ว นะ ปิ๊ด ปิ้ว นะครับ ปิ๊ด ปิ้ว เอาละ อันนี้มันตกไปนะครับ อันตั๋วปะเนี่ย เปิ้นยืมตั๋วพอพานมาเขียนนะครับ อันนั้นปริวรรตแบบสองนะครับ อันนี้มาเป๋นอันปริวรรตแบบตี้สามนะครับ หันก่อ ต้องเอาตั๋วอัน ต้องเอาอันตั๋วปะ ตั๋วปอปาเขียนนะครับ หันก่อ เอาภาษาไทยมาปริวรรตหรอ อันนี้ปิวนะครับ ปิว ใส่ไม้เอกเหรอ ปิว มันปิว ใส่ไม้โทเหรอ ปิ้ว เอาละ ปิ้ว เสียง ปิ๊ด ปิ๊ดก่อน ปิ๊ด โทษ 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 ปิ้ว อันนี้ปิ้วตังหลังเนาะ ก็ตั๋วปิ้วนะ เอาละ เอาละ ตั๋วปิ้วตังหลัง เอา ปิ๊ด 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 อันนี้มันอ่านว่าอะไร อันนี้เป๋นปิ๊ด อันนี้เป๋นปิ๊ดใช่ไหม เนี่ยแหละ คือมันเป๋นปิ๊ดได้แล้ว ก็ใส่ไม้ตี๋ไปก่อน คือมันเป๋นเสียงเตื้อ ปิ๊ด หันก่อ หันก่อ เสียง ใบเสียง ปิ๊ดปิ้ว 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 โอเคละ ปิ๊ดปิ้วนะครับ หันก่อ ปิ๊ดปิ้ว บ่ใจ้ว่าปิ๊ดปิ้วนะครับ หันก่อ อันนั้นมันโทพิเศษโทเมือง ปิ้วเนี่ยมันเสียงโทปกติแล้วครับ ปิ๊ดปิ้ว ปิ๊ดปิ้ว โทปกติแล้วครับ หันก่อ เอาละ อันนี้อย่าง ปิ๊ดปิ้ว ตัง ตัง อันนี้ตังนี่ อัน ตังนี่อู้ละ ไอ้ตังตั้งตังนะ ตังตั้งตัง หันก่อ อันตัง ตัง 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 บ่ใจ้เอาตั๋วทอทหารมาเขียน มันทังนะครับ หันก่อ ต้องเอาตั๋วตอเขียนนะ ตัง ตัง หันก่อ ตัง สองนี่มันยากแล้ว อันนี้มันต๋ายตั๋ว สองนะครับ สอง ตั๋วกะ ไม้ก๋า ก๋า อันนี้ก๋า หันก่อ อันนี้ก็ก๋า เนี่ยหันก่อ ถ้าบ่ใส่ไม้จัตวาแล้ว มันกาครับ มันกา หันก่อ เนี่ย มันกา หันก่อ ก๋า ก๋า อันนี้ นี่ ก๋า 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 ก้า อันนี้ก้า เสียงโทนะครับ เสียงโทเมืองเปิ้นบ่มีนะครับ ก้านะครับ หันก่อ ถ้าอยู่มันเป๋นเสียงก้าแล้วครับ เก่งก้าเนี่ยนะครับ ใส่จุดลงไป เก่งก้า หันก่อ ถ้าเขียนแบบผมนี่ได้กู้ลายนะครับ หันก่อ อันก้า ก้า หันก่อ ก้า หันก่อ เสียงตี๋ หันก่อ แล้วก็อันจัตวา ใส่จัตวา ก๋า เนี่ย ก๋า หันก่อ ก๋า ก๋า อันนี้ลอ ตั๋วจะ ไอ้ตั๋วละลอลิงอะ มันต้องไปกึ๊ดไว้ละ เอามากำไว้เฉยๆ อันตั๋วกะสะกดอยู่ตรงหลังเว้ย หันก่อ อันจะลัก จะลัก ก๋าจะลัก มันบ่ใจ้จะลักนะ ก๋าจักนะครับ ก๋าจัก หันก่อ อันบางตี้เปิ้นก็อ่านว่าก๋าจับนะครับ ก๋าจับ หันก่อ ก็อันถ้าเป๋นไทยเปิ้นก๋าจับนะครับ ก๋าจับ หันก่อ มันเป๋นอย่าง ก๋าจักนะ ก๋าจัก มันก็คือไอ้เม็ดไก่ อันเม็ดไอ้เหมือนไอ้เข่าควายนะ ตี้เปิ้นเลี้ยงในสระนั่นนะ เม็ดก๋าจัก หันก่อ เอาละ ได้เลยไหม เอาละ ถ้างั้นลองไปฝึกนะครับ หันก่อ เอาละ เฮาลองไปอ่านนะครับ อ่านหื้อมันได้ความนะครับ อ่านหื้อมันได้ความ อ่านหื้อมันได้ความนะครับ หันก่อ นาดน้ำเป่า หรือนาดน้ำเป้า ก็สุดแล้วแต่ท่านจะเอาตี๋เป๋นเป้าหรือเป๋นเป้านะครับ นาดน้ำเป้า น้ำเป้าเป๋นยาหน่อยนะครับ น้ำเป้า เอ้ย มันก็กิ๋นน้ำบ่ดาย โอเค น้ำเป้า น้ำเป้า หนาดน้ำเป้าตังสาม อันนี้มันเป๋นประโยคก่อนนะครับ ประโยคก่อนนะครับ มันติดมาแล้ว แล้วก็ผีเสื้อตังสอง อันนี้เป๋นประโยคก่อน เป๋นยาชุดก่อนปุ้น หันก่อ แล้วก็อันนี้มันหมดละ เมื่อหมดอันยาชุดแล้ว แล้วก็อันนี้เปิ้นก็ใส่ยา อันยาชุดต่อไปก็คือ เอือดนะครับ เอือด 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 เอือดง่อย เอือดง่อย เงือด ถ้าเป๋นเอือดง่อยนะ เป๋นง่อยนะ เป๋นง่อย เอือดง่อย เอาใบนะครับ เอาใบ เอาใบ เอาใบเสียง ใบเสียง ใบเสียง เออ แล้วแต่ท่านไปตี๋นะครับ ผมตี๋ว่าเป๋นใบเสียงแล้วกั๋น เอาใบเสียง ใบเสียงก็ได้ ยังมี ผมก็บ่ฮู้จักเน่อ อันนี้มันปิ๊ดปิ้วนะครับ ปิ๊ดปิ้ว ปิ๊ดปิ้ว ปิ๊ดปิ้วนะ ใบเสียงปิ๊ดปิ้วนะ มันเป๋นจะใดก็บ่ฮู้นะ ผมก็บ่ฮู้จักเน่อ ตัง อันนี้ตังแน่ ตัง ตังสอง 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 ก๋า ก๋าจักนะครับ บ่ใจ้ก๋าจะลักนะครับ ก๋าจัก หันก่อ โอเคนะครับ เอาละ อันนี้ก็วิธีอ่านของอันภาษาอัน ภาษาล้านนารุ่นอันหลังจากอัน ก็น่าอันภาษานี้ประมาณ 400 ปี๋นะครับ 400 กว่าปี๋มานะ หลังจากอันนั้นเปิ้น 500 กว่าปี๋นะครับ 500 กว่าปี๋ 600 หันก่อ ภาษาอันตี้อัน 24992 หันก่อ อันตี้เปิ้นสลักไว้วัดจ๊างก๊ำ สลักศิลาจารึกหันก่อ อันนี้มันหลังกว่า อย่างน้อยๆ ก็ 50 ปี๋ 60 ปี๋ปุ้นละ เอาละ เอามาเขียนเป๋นภาษาจาวบ้านนะ เป๋นต๋ำฮายานะ หันก่อ ไม้เหยาะไม้ขอจ๊างเปิ้นก็บ่มีเตื้อนะ ก็อ่านไปต๋ามนั้นนะครับ หันก่อ ท่านก็ลองไปหัดอ่านนะครับ เออ เนี่ย หัดอ่านนะครับ เพราะว่าอ่าน ท่านแบ่งเป๋นอักษรสูง อักษรต่ำนะครับ อักษรสูงนี่จะผันได้อยู่สามเสียงนะครับ ก็คืออันเสียงจัตวา แล้วก็เสียงเอก แล้วก็เสียงโทเมืองนะ โทเมือง อันโทเมืองนี่อันในไตลื้อเปิ้นบ่มีนะครับ เปิ้นออก โทเมืองนี่เปิ้นออกเป๋นเสียงเอกนะครับ หันก่อ โทเมือง โทเมืองนะ เสียงโทเมืองได้สามเสียงนะครับ แล้วก็อันอักษรต่ำนะครับ อักษรต่ำ อันอักษรต่ำก็ได้สามเสียงนะครับ หันก่อ อันก็คือเสียงสามัญนะครับ แล้วก็เสียงโท โทไทยนะครับ โทไทย โทไทย เสียงโทไทย แล้วก็เสียงตรี แล้วก็เสียงตรีได้สามเสียงนะ ได้สามเสียง หันก่อ สำหรับอันอักษรกลางนั้น ก็อย่างว่าไปต๋ามบริบทนะครับ เออ อันบางทีก็เป๋นอันอักษรต่ำก็ได้ แม่นทำหน้าตี้เป๋นอักษรต่ำก็ได้นะครับ บางทีก็ทำหน้าตี้เป๋นอักษรสูงก็ได้นะครับ หันก่อ เออ เดี๋ยวถ้าเจอก่อนจะบอกหื้อนะครับ วันนี้ยังบ่เจอเดี๋ยวอักษรกลางนะครับ อันมีสี่ตั๋วนะ ตั๋วดะ ตั๋วบะนะครับ แล้วก็ตั๋วอะ แล้วก็ตั๋วยะนะครับ หันก่อ มีสี่ตั๋วนะครับ อักษรกลางนะ ก็คืออันผันได้ ผันได้ สามารถ บริบทเปิ้นสามารถเป๋นอักษรต่ำก็ได้ อักษรสูงก็ได้ เออ ก็คืออักษรกลางลูกครับ อย่างเช่น เอาสักหน่อยเนาะ อย่างกำว่าใดเนาะ ใด กำว่าใดเนี่ย หันก่อ ใดเป๋นอักษรหยัง เป๋นอักษรสูง เออ อักษรต่ำนะ อักษรต่ำ หันก่อ ใดนะ ตั๋วนะ หันก่อ ถ้าตั๋วนะเป๋นอักษรต่ำอะ ใน หันก่อ ใด ใน ใด ใด หันก่อ ถ้าใส่ไม้เหยาะ ไม้เหยาะลงไปก็ใด มันอ่านว่าใด หันก่อ อ่านว่าใดก็บ่มีนะ มันใด มันมีใด แล้วก็อ่านใส่อันไม้ขอจ๊างว่าใด้ เป๋นเสียงโทพิเศษโทเมืองอะไรมา เป๋นใด้ เออ เป๋นอันนี้อักษร ตึงอักษรสูง อักษรต่ำผสมกั๋นอยู่นะ หันก่อ อยู่ในตั๋วเดียวกั๋นนะครับ ครับ วันหลังเจอก็อธิบายหื้อนะครับ ครับ วันนี้เอาแค่นี้ก่อนนะครับ วันพูกเฮาค่อยว่ากั๋นใหม่นะครับ